다니엘 호아유 10편 103편 내 영혼아 요어를 성축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 성축하라 내 영혼아 요어를 성축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사시며 내 병을 고치시며 내 생명을 파멸에서 성량하시고 인자와 극률로 관을 씌우시고 좋은 것으로 내 소원을 만족하게 하시고 내 청춘을 독수리같이 새롭게 하신다고 말씀하셨습니다 사랑의 하나님 감사합니다 오늘은 10편 103편부터 1절부터 5절까지 하가하였습니다 사랑의 하나님 오늘 한나도 좋은 날이 되고 예수 심장 가지고 영혼을 구원하며 영혼을 찾고 있습니다 저와 같이 병들고 아프고 아버지를 떠나 고집 방언으로 고생하는 모든 영혼들에게 함께하시오 아버지를 알아가는 영혼이 되기를 간절히 소망합니다 예수 그리스도 이름으로 감사하기도 올려옵나이다 아멘 아멘 바라크 자카라 루시나 껴 바라크 하늘 서운 바라크 베기닝 바라크 루시 와enan